Nhà rong trâu sẽ đời nè, dạ. Mà nó đu là lần nào chỉ chơi thì anh chỉ nó chỉ chơi rong hành. Ta sẽ mà nó họ không mềm mềm như lên đời, quý là khép bế quấy khó yếu dị xử lý dạ. Kể qua, cho nhà lên nhà cho, dạ, đã bế mốt. Họ bỏ cầm render, hãy ở cho một xí cho tạo icon dạ. Nhà lên đời, bế là sẽ sử dụng lý trả thảo nếp bớt bỏ cầm render nó lên nó lại dạ. Thế này mô lưu hút báo chế đi nọ. Thế cụ sử dụng nói kia xe nà. Cũng nhớ tôi S và cầm mê đi nọ dạ. Thế nhớ tôi S ít. Thế S ta cho tôi ít. Nhớ cho chú cần đề đi nọ. Cả xử lý cho nhà. Nhớ nói dạ. Sửa đầu cho nhớ S. Nhớ tôi Y. Chia, S to Z, dạ, chê, một con nhé rồi. Ok, ta to lên nó chê, S to X, chê dạng để đâu rồi dạ. Bắt màn lên nó, lên nó này dạ. Ta lên nó là nó chê, nhé Ctrl A. Ctrl A chê, một chỗ khó và... Nó này dạ, apply, scale lên nó. Ta to lên nó là nó chê, nhé lớp bùm tab. Một trò edit mode lên nào dạ. Tạo nhớ trò edit mode lên nào như bảo đề nó là lấy. Cả là nhớ edit mode lên nào. Thật to lên nào là chê. Nhớ cho nó mà nếu mua khó vàng. Học cá nó dạ nếu mua khó học cá nó. Nếu cơ trò nó. Nhớ lên đó nên là tích cho nó. Tích khó đề nó nè. Chứ là nhớ trò đề học cá của nó. Nhớ tụi ai. Nhớ tụi ai để kiếm bọt nhớ chứ chú. Nếu mình khó lý nào lý nào dạ. Chú lý nào tao chê. Như tuần G. Tu Z. Ý nhật thơ cho các số tao lý nào. Như tu S. Cả ý nhật mê cho lý nào sẽ dạ. Ok. Bắt màn lý nào. Tao thao lý nào chê như tuần G. Tu Z. Ý nhật chú là có tất cả tới rồi. Ok, ở đây bị chữ tên lý nói nhập khó bé nhẹ là nó nhập. Ta chế bé dù là ô khó và còn nữa ho khó còn khó. Thế nên là trong này nó nè. Rồi cho xếp này nó, tích cho nó. Thế là tích cho cho xếp nó nhập, tích cho xếp nó chế nhẹ Ctrl R. Cần nhấn ra thì nó chế nhẹ kick xe ít ọt tê. Nên nó nhập, kick xe ọt tê cho xếp này nó. Tấn nhẹ tuần G, nhẹ tuần Z. Ra cả nâng khâu lên nó. Thật to lên nó là nó chê. Nó nhẹ Ctrl B. Ctrl B ấy dạ, ta chê trú. Ctrl B chê cho, dạ chê trú lên lô máu lên nó. Thì nếu ở thành thì nó sẽ dễ nên chư lên cái khâu để lên lô máu này. Chư thì nó mà còn đau thành. Thì thế nên khâu rộng cầu dạ. Ok, chê của trú có đau thành chơi. Nên nó dạ. Cần nên đọc thành bọn nó, cần nên khâu đi nó. Ok, thật tao lên nó sẽ chế, thì tao cho nhẹ lại dạ, nó dùng gì đi nó sẽ. Cho nên nhẹ tab cho các cho tao nó. Cho tao và object mode đi nó. Tao cho nhẹ lên nó là, cho nên sẽ nếu volume đi nó, cho nên nhẹ là nó nè, nó kích hoạt rồi. Thì muốn cho nó khó chứ. Shape mode đi nó, giờ kích hoạt cho shape mode đi nó sẽ. Cho nên sẽ giờ liếm nó, bởi ta là, giờ bởi ta là chế, ôi giờ đi cho rồi của khánh nè. เราจะได้รูปสามเจนะเราจะคอนมอลเลยนะติ๊กออโต้สมูทนี่นะเสียยาจะได้ใช้เนี่ยเท่าไรนี่นะเนี่ยนี่เท่าไรนี่นะถ้าใช่มาขอก้านนะอยากขอก้านชิชัวร์งก็แห่งอะไรอย่างเงี้ยเทปจะทำได้แต่เอดิทมอลเลยนะนี่เราเนี่ยจะเสียนะเนี่ยเนี่ยชิฟจะคิดจะเสียนะอยากเนี่ยคอนโทรลบีที่นี่จู่จู่ก็คนเราก็ว่าอาจารย์เสียดินาเสียอยากอาจารย์ดินาเสียก็เนื่องมาอาจารย์เสียดินาอยากในที่นี้ก็จะส่งเข้านะจะเนี่ยเทปจะเข้าเราจะต่ออัปเดตหมดเลยนะจะเนี่ยก็จะเจอดินาอยากนั่นเนี่ยก็ต่อชั้นนอนเนี่ยไรนั่นเนี่ยมาเราจู่เนี่ยนะเนี่ยนั่นเนี่ยจะเสียนอะไรอยากจะเสียน
อจะสิเหนือนะเหนือนะยะจะนั่งอย่าง G Z อินเนอร์ทูกับรีจอหรือนอนละเตานะยะจะนอนละอียะนะG Z อินเนอร์ทูกับรีจอหรือนอนนะเนี่ยเทปจะเข้าอัปเดตหมดประมาณนี้นอยะคือเนี่ยชอบจะเจอเลยเจแต่เตียไม่โอกาสคือไม่มันเดาขอแต่ชิมาคนเนี่ยเขายังยุ่งยีกูแค่ในโอรินอนะถ้าตอนนี้นอนแล้วนะเจแน่มาเลยละว่ายูวีอยากว่าอะไรด้วยยูวีนะนะด้วยยูวีเนาะนติกตัวเขายูวีนะอย่าเราชัดนอยะอย่าตัวเอกันเนี่ยเสเลกเลี้ยทันชออย่าตัวยูจะมุดขอเตียสมาร์ทยูวีโปรเจกต์นะสำหรับต่อยาเตยูจิยูละลาวอสจะสิ้นเดือนนยะจะเนินทัวออโต้ตัวยูจะเนินทัวเลนอยะเนินทัวเตาเลนอตัวยูถ้าเตาเลนอแล้วนะเจเซฟในรถไฟเจียยูเอสพอร์ตระยะเตยูจะระยะจะเนยนเชียว่าด้วยจะหลอกว่าเนี่ยจะก็ซื้อยาก็เนี่ยว่าจะด้วยเงินรงเก่าใช่แต่ชินามันชินามัวสีชินามัวก้อนอะไรอย่างนี้เดี๋ยวตอนแม่ๆก็มุ่งเชียร์จะด้วยหอยอินเทอร์เน็ตรอจ่อเนี่ยโอเคกูเชียร์เตาได้ด้วยเราเลยนอนแล้วก็คือจะเงียบเช่าหกกูสมัยเท่าอีนะเจ้ากูไม่ได้ด้วยนะเจ้าหมวนะเราจะทำเบรนเดอร์เลยกูอยากจะเราจะใช้ต่อว่าเชดดิ้งเลยนะก็รู้นะก็ตามว่าเป่าวาไซโก้อยากไปดูค่ะก็ตัวกัดจอนะในชิคเอาท์จะอีวีถ้าตอนนี้นอแหละเจเน่รอจะหอกันนั่นแหละติ๊กจอลูกหุบหน่อยอยากติ๊กอีเทนหน่อยจะเนี่ยคอนโทรลชิฟทีเปสทูโอเคเนาะแต่เราตอนนี้นู้ฟอนเดอร์ว่าเน้นเชียร์ตัวอย่าด้วยเนาะแต่กูเลือกเอาทันชอจะด้วยเนาะไอ้ปุ่มสเล็กรออยากติ๊กดีนอมูจะนี้ออโต้เลยนอจะอยู่อะจะเต่ายะน่าใช่ขนาดนั้นนะต่อยช่างเนี่ยเลยนอก็คือจะเจริญได้เลยนอยะก็คือเลยนอนั่นนะรถแต่งนอปอดชัวร์จังจะไปมาเป่าว่ารถนู้ยะหมูจะรถแต่งนั่นนะเจแล้วเนี่ยจะขอขอนอยอยากจะขอสั้นเลยเนาะปรับค่าเดี๋ยวเนาะว่าประมาณชาโอเคเดี๋ยวนอเซเจคือเรนดาอยากคือช้อนเนี่ยแหละเจแต่เนี่ยเลยตือหอนเนี่ยก็คือช้อนน้อยเนาะเรามันเฉยจะด้วยก็คือจะละว่าคนเดี๋ยวนอกลัวปีจื้อซื้อเจกุชิสาก็เรนเดตอนเนี่ยอยากเนี่ยเฉยๆเรนเดเจอยากก็เอ้งยันเดกูอดอดีดีนอตัวเน่เสียันเน่มาเจ้าหมูคอจวนซีหมูอย่าตอนเดียให้เตียยูบริจาจะด้วนอที่เรงเก้าชักคูเท่ๆคือเงียชักคูขนาดนั้นยะเคถ้าตอนนอจะกูเอสพอร์ตมาตัวต่อว่าไอโครนนะยะติ๊กตัวชั้นยันเดนอไฟนะเจมูเอสพอร์ตเจมูตัวคอเจเอฟบีอีกนี่นะเจเราเดี๋ยวนอนนะถ้าเราเนี่ยเราเอฟบีอีกนิดหน่อยเจเน่เราตอนเดี๋ยวเขาออโต้นอนยาเน่หมูเดี๋ยวเขาจะก๊อปปี้เนี่ยนะจะเหยียดตัวรุ่นนอนกันเลยก๊อปปี้จะสี่หมูเท่าอย่างที่เราติดเขาเดี๋ยวนอนนะ selected object นี่นะจะเราชอมเบ้เดี๋ยวนอนเนี่ยอย่าชอลิจะเราไล่ยังไงเนี่ยเนี่ยชอตตาเจเนี่ย exportเอสพอร์ตเลยนอเจในหลังย้อนจะหาลูกโฟลเดอร์ว่ากูใส่เลยกูใส่ลูกโฟลเดอร์จะจะหาหน่อยอะจะกูเปิดโปรแกรมไอโครนแล้วนะโอเคกูเปิดตัวโปรแกรมไอโครนรอเลยนอเลยอะจะกูเราจะขอแอร์ไฟอิมพอร์ตจะเราจะเลยกูลูกโฟลเดอร์อยากโฟลเดอร์กูเซฟเจียเนี่ยเดี๋ยวนอแล้วนี่โอเพนลินาเซียลินาเซียได้ต่อช่อนเงียว่าเป้สัตว์ต่อเลยนิยมยีลินาเซีย
ขาต้องเล่นนอแล้วนอเจแน่มาลีรอมัวตัวหนึ่งจะรอเทียบโจเดี๋ยวฉันยันนอรอหมดจาเลยยะจะแน่มาลีรอปั๊บขนาดนั้นแน่ยันนอนะยะจะแน่ยันรอปั๊บแน่นอนนะรอปั๊บเดี๋ยวฉันยันแน่นอนเดี๋ยวรถฉันเนี่ยยะเดี๋ยวตัวอาร์ทุกกับเมเออเจ้าขานอเจกูชิปับดอลอยากกูเจ้าโอเราดีนอตรงเนี่ยเสียเนี่ยมาจะมาปับก็รอดกับเมนเนี่ยเนี่ยนะถ้าต้องเล่นนอแล้วนอเจเนี่ยปับเล่นนอก่อนต้องขนาดนอทันได้เราเย็นย้อนรอยเย็นขานอยาวรีเซ็ตสเกลนอก่อนเนื้อจะขนาดนั้นเราว่าขนาดมาตรฐานนี่นอเนี่ยรอดเราตลีซะยะเนี่ยขานอนะจะ yes เล่นนอมูถ้าต้องเล่นนอแล้วนอเจเตียเล่นนอเสียยะเจเราเดินนอกูยาละคีเขาได้อีเขาว่าแจ้งแจ้งชับแล้วตอนนี้นะเขาเดินได้ยาวเขาว่าแล้วหัวเท่าตีอย่าสมมุติอย่าเล่นเช่นยานาตีนี่นะกูอย่าจะอีกูตีจะชัดเสานี่นะนี่นอนายะW นี่นะเคจะในป๊อปจะเช่นยานอนนี่มาเนี่ยหมดจุดตีอย่าจุดนั้นจ้าจะนุ่นได้เลยช่างเนี่ยยะจะขอนอนมากูแค่นอนชี้ที่เราจะเที่ยวช่างเนี่ยนะจะรอชีโอตหรือยาอ่ะยาหรือยาอย่าเลยขอจ้องอ่ะขอใจอ่ะเลยอ่ะหรือยานะวันนี้สายก่อนขอตีนอนนี้ยอดตัวอีเจเกาะขอตีเส้นนุ่นได้เลยนอนนะยะระยะอยากจะขอจ้องอันนี้โอลอยอันนี้เพชรตีนุ่นได้เส้นเพชรตีเส้นแต่เจเกาะนะอยู่ตีริจันนะจะขอนอนอยากขอกูอยากเคลียร์นะเนี่ยเราติ๊กตัวขอของวันนี้อยู่ตีเนี่ยนะนะเจนเนี่ยรอตัวช้าเดิมไปคิดหน่อยอ่ะ36ก็เกินเงาเขาเนาะเจนเนี่ยหมวกขาวลินน่ะเขาเรียกไพรเวทน่ะนะเจนเนี่ยหมวกจั่วลูกแก่เขาเลยเนาะเจเจ้าน่าจะจะจุดหมุนอย่างเลยเดี๋ยวเขาเลยเดี๋ยวเขาอยู่ตีอยู่กำหนดกันเนี่ยจุดตีนะเจปกติเนี่ยรุ่นจ้าเนาะนาติกนี่เนาะเจจุดหมุนเนี่ยจุดเขาเนาะเจเขาเนี่ยตีเจนเนี่ยหมวกเขาเนาะส่วนกลางตีเลยเนาะถ้าเชียร์เจนเนี่ยเอาจุดตอนดูลีนอนนะยะปุ๊บลีนอนจะทำในตีนี่ใช่เนาะเนี่ยตีลีนอนเนาะเขาเปิดใจเก่าเนาะจะนี่เนี่ยเปิดเนาะยะในตีเนี่ยตีลีนอนเขาอยากจะอยู่สายก่อนเนี่ยตัวขออยู่ต้องการซื้ออยู่สายตัวนั่นเองซะนะยะจะอยู่เนี่ยเขาเรียกเอดีตเนี่ยนะกดอีเตลีนอนเจรอจ่าตัวนอนซะยะรอจ่าตัวนอนใช้อยู่สายก่อนในจุดตีในเนี่ยขอเตือนยินนอนนะยะถ้าก็ใช้กดตีเนี่ยถ้าตอนนี้นาธานจะโดนอะไรเนี่ยครับไอ้เตจ้อยากเดี๋ยวมาเล่นตีนะนั่นน่ะแค่เจ้าขาน้อยเขาจะยิงชาเปลโดเน่โอเน่เจ้าลอชีว่าแอนิเมชันเนี่ยเดี๋ยวเท่าเนี่ยตีของจะตีนัวโลดแท้จริงตีเจอเรื่องอยู่เชื้อสายลีนจะเนี่ยเราคอขนาดนั้นน่ะเจ้าคลิปเดนนอกูเลยแค่ไปเล่นนอซื้อคลิปต่อไปไปมาเราเกิดดวลหรือคอยะ